ครับ เอา เอาจังได๋ พ่อบอกห้า ลูกบอกสี่ เอา เอาห้า เขาบอกเอาห้า ห้า ห้า ห้ารอบนะครับ กรรมการ ห้ารอบ ต่อเลยครับ เป็นอย่างเดิม ชาวบ้านข้างหน้านะครับ นำรถมารอครับ ห้ารอบสนาม ตลาดยางเดิม ชาวบ้านข้างหน้านะครับ โอ้โห มาแล้ว อ้าว ล้มแล้วครับ คันหนึ่ง ขึ้นแล้ว ขึ้นแล้ว กำลังเว้า ไปแล้ว ไปแล้ว อันนี้ถือว่าเป็นครั้งแรกนะครับ ที่จารย์ลอยได้มาถ่ายคลิปแบบนี้ พี่น้องเบิ่งนะครับ เปลี่ยนบรรยากาศมาดูคลิปรถแข่งกันบ้างครับ ปกติมีตั้งแต่คลิปแบบบ้านๆ นะครับ มื้อนี้มาเบิ่งรถแข่งครับพี่น้อง นี่คันนี้รถมา มาแล้ว ห้ารอบสนามนะครับ สวัสดีครับ อ้าว มาแต่ไสเฮา พุ้นละ ทางแม่น้ำโขงพุ้นละ โอเค โอเค จัดไป จัดไป มาพ้อกันแล้วเฮาบัดนี้ เอ้า ไปเลยพี่น้อง รอบนี้ อันนี้รอบที่สองครับ เหลืออีกสามรอบ โอ้ย มันมากพี่น้อง มันมาก รุ่นไม่เกิน 300 ซีซี เอารอบที่สามครับ โอ้ย หูไหววะล่ะพี่น้อง คนก็หลายหลายครับ นะครับ คนหลายแฮงนะครับ ตอนนี้นะครับ ในรอบประมาณเกือบ 10 ปีครับ จากครั้ง ประมาณเกือบ 10 ปี จัดเทื่อหนึ่งนะครับพี่น้อง เหลืออีกสองรอบครับ นะครับ สู้ไปแล้ว เหลือสองรอบ รุ่นต่อไปน่าจะเป็นรุ่นเล็กนะครับ ตอนนี้รุ่นใหญ่ครับ 300 ครับ อีกสองรอบครับ กรรมการโชว์ป้ายแล้วครับ เบิ่งดูผู้ใดสิเข้าเส้นชัยพี่น้อง ลุ้นนำกันครับ รอบนี้ครับ 300 ซีซี เบิ่งบรรยากาศพี่น้องลุ้นนะครับ อ้าว สองคัน ทางบนก็หลายครับ คน มันแดดนะครับ ไปแล้วครับ อีกหนึ่งรอบสุดท้ายครับ หนึ่งรอบสุดท้าย เหลืออีกรอบเดียวพี่น้อง อีกรอบเดียวครับ มาแล้ว มาแล้ว แข่งขันสูสีคู่คี่กันมาแล้วพี่น้องเนี่ยครับ อีกรอบเดียว อีกรอบเดียว เอาละครับ เข้าเส้นชัยแล้วครับ ตอนนี้ ธงตาหมากรุกขึ้นมาแล้วครับ ธงตาหมากรุกยกมาแล้ว ใครจะเป็นผู้เข้าเส้นชัยเป็นคนแรกครับ เข้าไปแล้วครับ เรียบร้อย เรียบร้อยครับ ห้ารอบนะครับ ต่อไปรุ่นต่อไปครับพี่น้อง เป็นรุ่นน้อยครับ รุ่นต่อมาเป็นรุ่นน้อยนะ จะเป็น Honda Wave นะครับ Honda Wave ก็มี รุ่นนี้นะครับ ต่อจากรุ่นนี้ ฮอนด้า ครับ ดีมก็มีนะครับ มีหลายรุ่นนะครับ รุ่นน้อยนะครับ รุ่นนี้ประมาณ 125 เป็นรถตลาดยางเดิมคัดหน้าชิงแชมป์นะครับ เจ้าหน้าที่มาดูด้วยนะครับ ตลาดเดิมคัดหน้านะครับ มาดูด้วยนะครับ ในรุ่นเล็กนะครับผม กำลังจะไปกันอีกรอบหนึ่งนะครับ นักแข่งที่หมกมานะครับ เราบอกไว้เลยครับ ถึงจะเข้าอันดับเราก็ตัดศูนย์นะครับ นักแข่งที่หมกมานะครับ ตลาดยางเดิมคัดหน้านะครับ นี่รุ่นนี้ ชิงแชมป์ด้วย อ่ะ รุ่น 300 ซีซีผ่านไปครับ ตัวนี้จะเป็นรุ่นน้อยครับ อันนี้นะครับ มีหลายยี่ห้อด้วยกันนะครับ เนาะ คนหลายนะครับ มื้อนี้ถือว่าเป็นมื้อแรกเนาะ มื้อนี้วันอาทิตย์ งานนี้โดนๆ จัดเทื่อพี่น้อง ประมาณ 7-8 ปีแล้ว ว่าแต่จะจัดอีกเทื่อหนึ่งนะครับ เป็นสนามชั่วคราว อ้าว รุ่นนี้เราต้องเปิดโอกาสให้นักแข่งใหม่ๆ ขึ้นมานะครับ ครับผม เราบอกเลยนะครับ ขี่ได้ แต่เราตัดศูนย์ครับ แหม กี่นาทีครับ โอ้ย มีทีมงานเจ้าของ พอกูเลย มีหลายรุ่นอยู่ครับ ผู้ใดขี่ ยังอีกอยู่ครับ โอ้ รถไถก็มี ไหน แข่งรถไถพร้อมบ่ ไถขี่ โอ้ย บักงาม มึงบ่อายบ่ ถ้ามึงบ่อาย มึงก็ขี่ บักฮามึงขี่รุ่นเดียวกันกับบักเดช แล้วมึงยังมาขี่คัดหน้า โอ้ย บักฮามึงนี่ บ่ได้เอาคะแนนก็แม่นอยู่ครับ บ่เอารางวัลนำติล่ะ สิให้ขี่อยู่ คะแนนก็บ่เอา รางวัลก็บ่เอา เออ ขี่เลย รู้มือตัวเองด้วยนะครับ รุ่นนี้มันเก็บคะแนนด้วยนะครับ บอกไว้ก่อนนะครับ ผู้ใดน่ะ ผู้ใดขี่ ฮะ จารย์แบงค์ แบงค์ไหนวะ กรุงเทพฯ บ่ หรือกรุงศรี เออ ถามกรรมการเบิ่ง เขาให้ขี่บ่ แต่คนบ่ควรขี่กะให้เด็กน้อยเขาขี่ซะ โอ้ แดดหลายพี่น้อง ย่างหาดฮ่ม รุ่นนี้มันมี สนามกว้างมากเลยนะครับ รุ่นเล็กกำลังจะออกตัวนะครับ บักบุ้มก็ขี่บ่ได้เด้ บักบุ้ม รุ่นเล็กกำลังจะออกตัวครับ ตอนนี้พาเบิ่งบรรยากาศในงานพี่น้อง อ่ะ แล้วเบิ่งรุ่นน้อย รุ่นน้อยออกตัว แล้วสิไลฟ์สดให้พี่น้องเบิ่งนะครับ เดี๋ยวคลิปเอาไปลงนำหลังเอานะครับ เดี๋ยวจะไลฟ์สดให้ดูก่อน ตัดสินบ่ได้เด้ โทรศัพท์มันร้อนนะครับ ของทางเอเด้ เดี๋ยวสักครู่ไลฟ์สดก่อน ฮะ เรียกพ่อหน่อยบ่ พ่อ พ่อ เรียกพ่อหน่อยเห็นบ่ ไปดูรุ่นที่ออกตัวก่อนนะครับ มึงบอกว่าเรียกพ่อหน่อยเหรอ มารุ่นนี้สิแล่นจักรอบนะครับ เดี๋ยวมาเบิ่งกันพี่น้อง คันไหน เบอร์ 11 นี่บ่ รุ่นนี้มันเป็นรุ่นชิงแชมป์ด้วยนะครับ โอ้ ขอบคุณเสี่ยเจบอก โอ้ กำลังสิบวก ครับ รุ่นนี้กำลังสิออกครับพี่น้อง มาเบิ่งท้ายๆ คลิป เดี๋ยวสิไลฟ์สดสู่พี่น้องเบิ่งอีกจักหน่อยครับ เดี๋ยวมาดูรุ่นนี้ นักแข่งเข้ามาครับ เอานักแข่งนั่งรถเข้ามา วุ่นวายอีหลีเด้รุ่นนี้ เออ ถ้าจะแข่งเข้ามา นักแข่งขึ้นรถ ออกตัวนะครับ ขออนุญาตครับ เอามือใหม่ครับ เอามือใหม่ พากันถูกถิ่มไปยังดวงอาทิตย์เนาะพ่อปู่ ฮ้อนเนาะ แม่น ฮ้อน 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 เป็นจังได๋ ได้มาครับ มาได้ยินข่าวว่ามี โอ้ แข่งก็เลยมาเบิ่งนำกัน ครับ